축하합니다 축하합니다 우리 둘이 모으주면 축하합니다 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 다 같이 소음 빌자 깜짝이야 하나 둘 셋 축하합니다 너리 한 잔을 함께 마셔도 나는 행복할 수 없는 축하합니다 아무 말 없이 그냥 걸어도 그저 위로 받을 수 있는 나를 지켜줄 남자 항상 내 손을 따뜻하게 잡아주는 그런 멋진 남자 어디 없을까 너리 한 잔은 참 잘할텐데 안아줄텐데 입 맞추고 팔점 끼고 사랑한다 속삭여주고 싶은데 제발 좀 맘 전하주세요 소개 좀 시켜주세요 나 외로워 미칠 것만 같아요 이제 45년이니까 45년이고 횟수로는 6년인데 뭔가 이렇게 소소한 이벤트들로 우리의 추억이 생기는 것 같아서 너무 기분이 좋고 서로의 힘을 들고 있는 존재라는 건 분명히 맞으니까 서로서로 다 같이 좀 넓은 마음으로 예쁜 것만 보고 좋은 생각만 했으면 좋겠어요 되게 뭔가 그냥 일상 속에서 되었을 때 안올지롱 되게 막 갑자기 한편이 공허하기도 하고 내가 잘하고 있는 건가 이런 생각이 많이 들 때가 있어요 근데 그럴 때마다 여러분들이 주셨던 편지라든지 아니면 최신하게 보내주는 그런 짧은 메세지인지 큰 힘이 되고 있어요 무대에서 좋은 모습을 보여드리는 게 또 여러분들이 나를 사랑해줬던 이유니까 좀 더 멋진 무대로 다시 돌아올게요 늘 고맙고 아 진짜 이렇게 와줄 줄 몰랐는데 뭔가 설명할 수 없이 가슴 항구목이 찡한 느낌이 계속 좋은 것 같아요 우리가 정말 오래 갈 수 있는 방법은 서로 각자의 자리에서 멋진 사람이 되는 게 정말 우리가 멋지고 오래 갈 수 있는 방법인 것 같아요 저도 시클이 있는 자리에서 열심히 최선을 다하겠으니까 여러분은 학원 빠지지 말고 학교 빠지지 말고 기업 땡땡이 치지 말고 각자의 맡은 역할 최선을 다하고 그 자리에서 정말 최선을 다한다면 10년, 20년을 같이 모든 일을 할 수 있지 않을까 사실 우리는 하나님지라 우리가 뭐 크게 책임감을 가지고 우리가 해야 되는 일을 하고 있긴 하지만 실단 일을 하면서 힘들고 지칠 때가 굉장히 많은데 부딪혀서 맛도 싸울 수 있게 정말 힘을 주는 존재들은 정말 팬 여러분들인 것 같아요 사실 고맙다라는 말이 달랑 3글자이긴 하지만 너무 진심해서 그런 마음도 안고 우리는 항상 하나고 흠이 섞은 마음이니까 그 마음이 좀 더 좋고 그 마음으로 영원했으면 좋겠습니다 감사합니다 사랑하는 조상이 사랑하는 조상ma 생일 축하합니다 축하합니다